นาโส ธัมโม ภเว รักขติ ธัมมจาริง พระพุทธองค์ท่านทรงตรัสรู้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตันตะ อุโภ ราชะกุมะระ กะระชันตะ คุตตังกะสะเล มัชเชติ สุติ สา ตะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมานั่งเฝ้าฟังธรรม จุ่งจ๋ำติดต่อต๋ามบัดข้อบาลี อันพระมุนีตี้ไหว้เตสนาไว้เมินมัง วัตตะ อุโภ ราชะกุมะรัง ดังนี้เป๋นต้นว่า เมื่อสองหน่อเนานาริน กันว่ากิ๋นปลากิ๋นไก่แล้ว ก็กาละแก้วเตียวไป สิเลียบดงแสบห้วยใส่ในป่า เอาเสื้อนาเป๋นไหม ก้อยพันไผเตียวสอด บุญดันสอดเกื้อวัน สองจอมขวัญย้อนซอย ก็ไปหันสาระน้อยก๋างดงน้ำแห้ง คงเขินขานสองน้อยนาฏบุญนา อันยังปังไหลแหลงกิ่งเกืองแจ้กำต้มเจ้าอุดมผู้ปิง จึงกล่าวเจียไขจังว่าปานานิสัย ย่อมเอาไม้เครื่องจี้ย้อนน้ำดี ขาดแห้งฝนน้ำบ่แล้งเอาลงมาดังเฮาลานปี้น้อง ได้ฝากของเมืองคนดันไพรสนป่าไม้ ตุ๊กเอาไม้เหลือลาย ปาเตี้ยงต๋ายมอนมุงบ่อาจอยู่นานไป คนเฮาเลวไว จ้วยก้ำเอาไปป่อยน้ำวังทาน หื้อมันจมบานตังจุน จมบานตังหุง มีเจียวิตอยู่นานไป กันว่าไขกล่าวแล้วสองหน่อแก้วบุญไพร ก็เอาปลาหลายน้อยใหญ่ ไปป่อยไว้วังทาน ผาเจยบ้านตั๋วนาเล่นแล่นกว่าไปมา สองบุญนาเจืองอาจ๋ารย์ก็หนีจากหั้นเดินดง ต๋าวันลงย้อนห้อย ลับเหลี่ยมน้อยอายุกั๋นทน ก็ขึ้นนอนกาไม้ดังกล่าวไว้ปายหลัง ก็มีหั้นแลนา ตัสสะวิปันตายะละละติยา กั๋นคืนนั้นนาแจ้งลุงสายฟ้าปุงเรียงราย สองสายใจ๋หนุ่มเนาก็ลงจากเก๊าลุกขาดันลงหน้าอ้อมห้วย เหี่ยวลิงจ้วยพานจันทร์ก้อยก็ พันดันกว่าบุญดันปัง ดงลีลูกไม้มีเหลือแหล่ง หันจั่วแง่ถมทอง คือมังกำต้องกินผาดตังมังหาสุขใส ตังหมากไฟหมากเมา ตังหมากเต้าแตงลาย หมากนมควายลูกใหญ่ หำฟันใจ๋สามาน รสมันหวานหลายหลาก หมากปีนาห่างสุกเหลือง ตังหมากเฟืองกล้วยอ้อย มิงเป๋นถ้อยบุญปุ้นดัว สอง บุญจูเนาะไทยดุง ตั้งใจ๋เอาตังใซ้เอากิ๋น สองนารินหนุ่มเนาดัน ป่าเศร้าดงไพร คำตี้ไหนนอนหั้น แจ้งแล้วว่าดันดงตัน ดับแต่วันนับแต่วันปี้น้อง นี่จักฮ้องปาลาดันดง นั่งป่าไม้ 15 วัน ไขว่เติงตัน สอง จอมขวัญน้อยเนตร จิ่งปนเขตดงดอน เถิงนครใหญ่กว้าง มีจื้ออ้างว่าปัญจาลนคร ก็มีหั้นแลนา เต็งอุโภสองกุมารปี้น้องกั๋นไป ลอดห้องอาณาเขตสีมาเมืองใหญ่ อันมีจื้อไว้ว่าปัญจาลนคร ก็เตียวจรไต่เต้า ขอยังเข้าอาหาร โดยกำหวานหลายแหล่ง ว่าคานแด่ป้อแม่ตังหลาย ข้าสองใจ๊ปี้น้องลงจากห้องเมืองมาหาองค์สัง บ่ได้ตุ๊กเอาไม้ตกผ่านของปานาอาหารเข้าน้ำ วัตถุพรหมตามีสี่ 10 อินทรีย์ลูกเต้า หื้อเตี้ยงเต้ายาวไปแด่เต๊อะ ตี้นั้นคนตังหลายหนุ่มเฒ่า หันสองเจ้าบุญจูลักขณะ ดูผาเสริญงามล้ำเลิศนำหน้า มีกำจ๋าอ่อนอ้อย ฟังจื้นจ้อยวอนใยเขา มีใจ๋จมจื้นจูผัว ยืนย้อนต้านยังคนจะอาหารเข้าน้ำ วัตถุพรหมนานา แก่งส่องโสภาหลายแหล่ง บ่เว้นแหว่เฮือนใด เขาจะใค่กล่าวอู้ซึ่งเจ้าหมู่จุมเขา ว่าสองใจ๊เฮาน้อยนา ลักขณะอันเจียงคานกำจ๋าหวาน ถูกถ้วนฟังดูม่วนวอนใย จักเป๋นคนในไปน้อย ตุ๊กต๋ามคอยบ่ร่อนมิง เตียงเป๋นลูกเจ้าปุรีตังดาวลึง ลูกตะวาแดนไก๋ออกเวียงใจ๋ เตียวสอนพดมาลอดเมืองเฮา เปิงมิงจะแลนางคนญิงใจ๋ม่วนมุ่ง เขาหากู้จะกั๋นมีหลายอันหลายหลาก ต๋ามเขาหากกะนิ่งใน ส่วนสองจอมใจ๋หนุ่มเฒ่า กั๋นได้ข้าวและอาหาร อันข้าวตานยกยื่นโดยใจ๋จื้นยินดี ก็ลาหนีภาคนาง แล้วเตียวกว่าพันภาย จากนิคมหลายบ้านหนอง อันเป๋นขอกสีมา ก้อยไก่กาเตียวต้อง เปื้อเข้าสู่ห้องเวียงใจ๋ ก็มีหั้นแลนา กิละดังเฮาจักฮู้มานิสัยในเมืองใหญ่ ปัญจาลนคร มิงพระผู้ทอนยศยาวนัง แตนเต้าผาปาลา จื้อพญาจันตะลานนา มีนางนาฏมเหสี จื้อสามมุขขียอดซอยงามจื้นจ้อยเปิงแปง อยู่เตียมแฝงแนบข้างเป๋นเจ้าจางเสวยอารมณ์นางนาฏสนมกืนเก๊าหวังแวดเฝ้าเป๋นปริวาร พระผู้บานยศใหญ่ มีลูกหน่อไท้ญิงเดียวสมชะเลวพิอาราช จื้อนางนาฏปทุมมา พงมีวัยยาขึ้นใหญ่ อายุได้ 16 ปี๋ จบถ่องดีจุสิ่ง ฮู้แจ้งยิ่งกองธรรม เจ้าห้องกำจันตราช และนางอนาถสามุกคิง ปฏิบัติดีคำเจ้า ต๋ามฤทธิ์เก่ากองธรรม ใจ๋บ่ดำกายา ปองกานาบหิงสา มีเมตต๋าแผ่กว้าง บ่ละห่างตางบุญจุม หมู่คุณอามาตย์ประชาราษฎร์ยิ่งใจ๋ สำราญหลาย ไขว่ห้องคง เขตต้องอนา ก่อนใจ๊บ่นานนะ เต้าได้แต่สนเปียรตี้อาหดตั๋วแข็ง กองมาแฝงเกินต้องใน แห่งห้องสันดาน แห่งพระผู้อบันจันตราชเจ้า ปราสาทใสเสีย หมอยาดีน้อยใหญ่ บ่ตันได้เย้ายาง สวดบรรละนางกามผัง จุติอาจากเมืองคน ได้เอาต๋นไปเกิด ในจั๊นฟ้าเลินไปบน จมหลีปนอามาตย์ ตุ๊กข์ไหม้มาดนำนาง จุมปาจาภัยไต ล่องลำไห้ตังเมืองเสียงนั้น เนืองสารสาวไขว่ เขตเต้าปุริง นางเตวียศใหญ่ ตุ๊กข์โศกไหม้เร่ร่อน ตี้อกต๋นบ่เหือน ร้อนไหม้เดือนทานัดใจ๋ ลีลามาไล่ลายแหล่ ลมเต้าแผ่กังตังวัน ลวดดับขันนะมวยมั่งจอม มาเจ้าจ้างหอคำทรง ตุ๊กข์นำลังคอน เกิดขึ้นซ้อนนาสองหนกึ่ง ว่าต๋นตานเต้าภูมิพามเดา ปุริกับเตวียอดซอยได้ อากาศก้อยจอมกั๋น ละอ่อจันทร์ไว้เป่า ละลุงเต้ายิ่งเดียว ตุ๊กข์ดั่งเปลวไฟใหญ่ ต๋ามบัวไหม้เวียงใจ๋ จุมคนในอามาตย์ประชาราษฎร์โยธา ตังเสนานุมาเฒ่า หม่องมนเศร้าตังเมือง ก็มีหั้นแลนา สะเปนเต่งจะนางอันว่าคนตังหลายหนุ่มเฒ่า มีเสนาเก้าเป๋นพระธานปโรหิตาจารย์ อังมานตังอนาคาภาสเสนทิง คหบดีปองก้ากั๋น ตุ๊กข์โศกาเบาบาง เขาว่าก็ดังแต่งห้างเลิกสาเจ้าจ้าง ผู้บ้านกับนางนงคันโนอาเนา ต๋ามมลิตเก่าประเพณี ต๋ามโบราณมีแต่ก่อน บ่หื้อผ่อนสักอัน ก็มีหั้นแล นันตะตรงปะลังทัดแต่นั้นไปปายหน้า จุมปองกังเศรษฐี คหบดีหนุ่มเฒ่าอามาตย์เก้าและเสนาปโรหิตา ผู้ฉลาดพมานาจัตตะลงกุณ กำตังคุณมวลหุง มาพร้อมอยู่ลงกั๋น ปรึกษากั๋นพร้อมไขว่ ว่าเมืองเฮาใหญ่นำนาง แต่เดิมมาเมื่อก่อน คนจัวบ่อนใจ๋บ้านสุขสำราญ จื้อนายาวไขว่ เขตดาวปุรีศัตรูหนีหายขาด จุมอุบาทว์หายหน ย้อนเตจะต๋นต้านเต้าผู้พราหมณ์ดาวปุริม บัดนี้เต้าหนีเจียรจากละเมือง ฝากเมืองมอญ ละนครไว้เปล่า ว่าบ่มีลูกเต้าเป๋นจาย จักสืบสายนั่งแต้น เป๋นหลักแก่นเวียงใจ๋ แต่นี้ไปภายหน้า จุมไพร่ฟ้าประจานตังเสนามาตย์ จักไม้มาดทองถม ทุกขีข่มมนต์เศร้า ตุ๊กข้าเจ้ามองเหงา ย้อนเมืองเฮาเปล่าว่าง บ่มีเจ้าจ้างตะลงเมือง ไฟจักเคืองครัวนา จุมไพร่ฟ้าแดนไก๋ อันมีใจ๋กล้าหยาบเตี้ยง มาลบผาบลาวิง จะปุรีไพร่ไต จักสุงได้สนาได้ โบราณไขว่าไว้ตั้งแต่ไทยเดิมอ่อน ว่ามีนครใหญ่กว้าง บ่มีเจ้าจ้างผามปาลา มีแต่นาง บ่มีข้าว มีแต่เจ้า บ่มีปน เกิดเป๋นคนโลกไต บ่ฮ้อนได้กระตำบุญ นับว่าสูญเปล่าจ้อย แม่นตั้งถ้อยเข้าไข เยียะสันใดนี้เล่า จักได้เจ้าตะลงเมือง หื้อรุ่งเรืองไปนา หื้อไพร่ฟ้าเจยบาน เขาจะขานต้านถ้อย มีบ่น้อยหลายประก๋าน ก็มีหั้นแลนา ตันตาในก๋างละนั้นเล่า ยังมีพราหมณ์เฒ่าปโลหิตาจารย์ ผู้จำมานั้นแจ้งเจนจบไตรเปตตังสาม ก็กล่าวกำงามตานต่อ ว่าดังข้างกึ๊ดผ่อเล็งหัน เฮาควรปากั๋นดาแต่ง ต๋ามปิ๊งแป๋งเติมอ่อน กำมีสอนบอกไว้ ว่าเมื่อเต้าท้ายพราหมณ์ปาลามะละนาง ก็อาก๋านบ่มีโอละลาดแดนเมือง หื้อรุ่งเรืองไปนา คนไพร่ฟ้าประจานตังเสนาหนุ่มเฒ่า อามงามมาดเก้าคนใน รีบเร็วไววะหวั่น แต่งรถอาจใส่เสีย คือปุณสรถดีเล่มใหญ่ เครื่องเต้าใส่ไปใน เอามาข่าวใส่สะอาด สินธุวาราชมาจร ย่อมือวอนน้อมไหว้ ซึ่งเตปะไทยไปบน จอมบ่ขอบันดล ทรงอยู่ยังโลรสู่สมปาน ไปยังสถานตี้อยู่แห่งต้านผู้มีบุญ ควรเป๋นคุณภาพดาว นั่งแต้นเต้าหอคำ จักสมกำไฟห้อย บ่ก๋านก้อยเสียสุมจะแลนั้นตั้งสู่ตั๋ว คนตังหลายหนุ่มเฒ่าฟังกำเล่า ปโลหิตอาจารย์คนจนเขาจมบ้านตั๋วนา จุผู้ว่าดีดิ่งก็มีหั้นแลนานตัน ตะนั้นตะลังลำดับนั้น คนตังหลายมวลหมู่ กามายุ่งลงกั๋น ก็ปางกั๋นตกแต่งต๋ามปิมแป๋งประเพณี ยังป๋นสะรสดีเล่มล้ำเลิศนา โดยเครื่องผาเสริฐเจียงคาน แล้วพราหมณาจารย์ผู้ฉลาดนา ก็น้อมโอกาสเตวดา ว่าสุนันทง ผลตนเต็งว่าสังฆาอยู่ดังนี้เป๋นต้น ว่าอังคารแดนเต็งว่าดาตังหลายมวลหมู่ อันเฝ้าอยู่ฮักษายังปาลาเทศต้อง ผับควายฮ้องเวียงใจ๋เต็งว่าดาในป่าไม้ พร่ำเสียงไขว่ดงนา อันอยู่ฮักษาอังกั๋น เถิงสุนทาวาสมหาพรหม ได้ไปหลวงกรมจุจ๋อน สุเมรุยอดจุกัณฑร อยู่สากลนานาน้ำอยู่เถื่อนธรรมกู้หัง จุตังโสตาฟังข่าว อันข้าเก่าขันไขกำคนใดบุญกว้าง ควรเป๋นเจ้าจ้างพราหมณ์ปาลางของเตวดาจุฮ้อง จุ่งจังจ่องนำไปยังรสใจ๋ผาเสริฐ งามล้ำเลิศเจียงคานไปยังสถานตี้อยู่แห่งต้านผู้มีบุญ ว่าอันตี้นั้นปุณสะรสเล่มผาเสริฐ ก็บังเกิดควัดไขว่แล่นออกไปจากตี้ฉัตรแก้วกี่บังบน รสมงคลงามอันพัดแวดผาสาทแต่งจิน ประทักษิณลืมเล่าไขว่ตี้เก่าสามตี้แล้วหนีออกบ่จา จำเพาะนาสูงหนเหนือ คนจดเจื้อหลายแหล่งเข้าเครื่องแก่ตวยไป ก็มีหั้นแลนา ตี้นี้จักวันนานๆ จักกล่าวว่าเถิงนอนเต้าบุญภายสององค์จายปี้น้องอ่อง จากอ่องเตวะต้องไกลกา จังสีมาบ้านนอกแขนข้างขอกนิกมย้อนพระลมเตียวสอน หื้อไปหล่อนเวียงใจ๋ดังได้ไขบอกเล่าว่าตั้งแต่เก่าไปหลังนิยายยังไปแจ้งพระจิ่งแสงเตสนา ว่าเตวังกันตะโลลังจะปุระตัง ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอังอริยาจารย์ เจื้อนักปราชญ์ตะลงธรรมส่วนสององค์ คำนุมาเนาก่อยไต่เต้าเตียวไป อิตติในยังจร กันหิวหอดหมายหาย ก็พันไปเตียวกว้าง เฉพาะนาสู่เวียงใจ๋ ยามตาวันใสค่ำลา ลับดงปางเขาเขียว จิ่งจักเตียวไปหล่อน ตี้ยังจอดศาลา อันเขาดาแต่งไว้นอกเมืองใหญ่ หนเหนือสองบุญเหลือง ปี้น้องก็เข้าจรห้องไปในต่าง จะไขตานเล่า ว่าวันพุงเจ๊ายามงาย ก่อยพันไปเตียวต้อง เข้าสู่ห้องปุริสอง บุญมีปี้น้อง จังถูกต้องจอมกั๋น มีหลายอันบ่น้อย เดิ็กแล้วหมอยหลับไป ก็มีหั้นแลนา นิฏฐิตัง กิยาสัง วัณณนาวิเศษ ยังบัวละวงองค์อามาตย์ ก็บังคมสมเร็จสังเร็จแล้วเต้านี้ก่อนแล Adhammo ca vinasso, dhammo have rakkhati dhammacāriṃ. พระพุทธองค์ท่านทรงตรัสรู้ เป๋นสัพพัญญูตรัสสอนความจริง ตรัสสอนความจริง ว่าธรรมะย่อมชนะทุกสิ่ง เป๋นตี้พึ่งพิงแก่ผู้ประพฤติชอบธรรม Adhammo ca vinasso, dhammo have rakkhati dhammacāriṃ. อำนาจใดๆ ก็ตาม ย่อมถึงความพินาศ ถ้าขาดธรรมะประจำ ไม่มีใครอยู่ค้ำฟ้า เราต่างเกิดมาใช้กรรม